ถ้ามันไข่ตรงสิแม่มดแดงสิบ่หลาย มันสิมีแต่เป่งกับอันนี้มัน เฮ้ย เฮ้ย ไข่พี่น้องเอ้ย สะออนแฮง เอา สวัสดีครับ ทักทายบรรยากาศยามเช้าๆ อีกคือเก่าล่ะพี่น้อง เข้าป่าหาอยู่หากินอีกคือเก่า สวัสดีทุกคนทุกท่านล่ะพี่น้อง ทั้งพี่น้องชาวไทย ชาวลาว แล้วก็ชาวต่างประเทศ เลาะหาอยู่หากินนำกันอีกคือเก่าพี่น้อง มื้อนี้พ้อกันเสาร์วันที่ 21 มีนาคม ปี 66 มาเลาะหาหอยเดือ ไข่มดแดง พ้อหยังก็เอาพี่น้อง ลุ้นนำกันพี่น้อง มื้อนี้สิได้สิหมานหยัง เอา พ้อกันเสาร์วันที่ 21 เด้อพี่น้อง มื้อนี้ 21 มีนา ปี 66 เข้าป่าหาอยู่หากินคือเก่าล่ะพี่น้อง หลักๆ ก็สิไปแหย่ไข่มดแดง หาหอยเดือหอยเลื่อย แต่ตอนนี้ยายเกดพ้อเห็ดพี่น้อง เอา ยายเกด สวัสดีค่ะ ลุ้นนำยายเกดเด้อจ้า มื้อนี้เข้าป่าแหย่ไข่มดแดงค่ะ หาอยู่หากินคือเก่าล่ะพี่น้อง แต่ในระหว่างเดินทางลงมาเบิ่งฮ่มที่เคยได้นะ เบิ่งแน่พี่น้อง แดดเปรียงๆ เห็ดเกิดเสยพี่น้อง พู้น เป็นเห็ดกอ ถ่ายเนี่ย เอา ลุย ลุยแล้ว เอาไปป่น โอ้ อันนี้หลายจะเป็นแตกเนาะ คุ้มดันขึ้น โอ้ย พี่น้องเอ้ย ขาแหม มาปานขาผู้เก็บ เอา ได้ป่นพี่น้อง โอ้ย ดอกหนึ่งพี่น้อง อันนี้ตูนสาดเนี่ย อย่าเกิดคักน้อยเห็ดก็ได้ แม่น รอแต่ฝนมาพี่น้อง เมื่อวานส่งทำท่าสิตกก็บ่ตก ยังเบาบ่ คิดว่า แม่นบ่ล่ะ จัก โอ้โห น่ะ มันเป็นวันอยู่เด้นั่น โอ้ มันเป็นวันไปอยู่ แม่นเนาะ มีสิทธิ์แม่นอยู่ บ่เห็นนำแต่ที่แรก มันเป็นขวยขาวๆ ขวยบ่ใหญ่นัก ก็สิลองเบิ่ง ลองเบิ่ง ฮะ พ้อกันบรรยากาศอบเอาอีกคือเก่าเด้อพี่น้องมื้อนี้ เอา พ้อฮังมดแดง เอาไข่มดแดงเด้อพี่น้องบาด เอาเบิดทุกอย่าง เอาเบิดทุกอย่าง พ้อเบ้าขุดเบ้า พ้อหอยเดือหาหอยเดือพี่น้องมื้อนี้ หาพอได้อยู่ได้กินล่ะพี่น้อง มันเป็นเป่ง จนเป็นเป่งเนาะ พู้น จนบิน เป็นเป่งเบิด แสดงคนบ่มา คนบ่ค่อยเข้ามาติละ ศึกษาป่าไว้หาเห็ดน ำ ห่างบ่ ห่าง ห่าง ห่างคือกันบ่ มันเป็นเป่งจนแก่เนาะ แก่จนบินหนีบ่ จนบินหนี มีแต่เป่งพี่น้อง มาสาไปเนาะ แม่นจ้ะ เอาใส่ถุงเลยแล้วปานนี้ เป่งจนเริ่มบินแข็งแล้วพี่น้อง เอ้า พากันมาแหย่ไข่ผ่าแดดพี่น้องบัดนี้ ไข่สาบ่ แดดสะใจเลยมื้อนี้ อู้ย แดดโพด แดดโพด ทั้งแดดทั้งเอา เมื่อวานยังครึ้มเด้เนาะ แม่น เอาเบิ่ง เบิ่ง เป็นตาไข่อยู่ บ่ไข่ก็เป็นเป่งแล้ว ไข่ อู้ ไข่ ไข่ งามงาม อู้ เออ ไข่ยังสวยเลยพี่น้องพุ่น ปาด หมานหมานหมาน อ๋อ มันก็สิเริ่มไข่เบิดซุหม่องแล้วพี่น้อง มันเริ่มสิเดือนมีนาสิสิ้นละ อู้ ไข่ยังงามยายเกด งามยังวะ เออ เดี๋ยวเด้อ ค่อยๆ จ้า แหย่ไข่พ้อกัน หากินพ้อกันมื้อนี้ พ้อเอฟซี แหย่ไข่ เอฟซีก็แหย่ไข่คือกัน อุ้ย เสียแต่ฮังบ่ใหญ่แฮงเนาะยายเกด แม่น ถ้าฮังใหญ่ๆ บ้า พี่น้องเอ้ย เป็นถ้วยพุ่นแหล้ว ไข่ดกดีแฮง เบิดแล้วละ เอาลงซะ เสียดาย ซุมนั้นขึ้นบ่เถิง มันสูง ไข่ยางงามอยู่พี่น้อง ทั้งไข่ทั้งเป่ง เอ้า มันบ่หลายก็พอได้กินเก่าเด้อพี่น้องมื้อนี้ แดดแฮง อากาศร้อนคัก เอาก็ได้คือกัน สวยคือกันล่ะ พู้น พู้น หาหอยเดือบ่เวิร์ก เปลี่ยนแนวมาแหย่ไข่พี่น้องบาดนี้ เนาะ ต้องไปตะหมานอยู่ดอกแหย่ไข่เนาะ แม่นจ้ะ นี่มึงแน่นี่หมอนมัน หมอนมดแดง ไว้เพิ่นไว้หนุนดิ มันก็สิเป็นแมงมารีบ่ จัก บ่ฮู้ ถาดแรกแหกหมานพี่น้อง บางหันคานำบักหอยเดืออยู่ เอาหมอนไปเพิ่นหมุนก่อน มีหมอนพร้อมเนาะ มีหมอนพร้อม แต่ผู้เฒ่าโบราณเพิ่นว่ามันเป็นแมงมารีของหยังนี่ล่ะ บ่ มันสิเข้าฟัก โอ้ แม่นบ่ โอ้ มันสิเป็นอันเห็นบ่ ฟักคล้ายๆ ดักแด้บ่ เอ้า เทื่อแรกแหกหมานพี่น้อง ตามไข่มดแดงแล้วบัดนี้ เอ้า คิดว่าเป็นตามีบักหอยพี่น้อง มีอีหลี มีอีหลีพี่น้อง แต่สิเอาได้บ่ นั่น อย่างงามอยู่ อย่าเกลียดแย่ไข่ ผมหาหอยเดือไปนำเด้อพี่น้อง พ้อหยังก็เอามื้อนี้ แนมไปเห็นเลยยายเกด เนาะ ดูดีแฮง โอ้ย แสดงนี่ เป็น โอ้ย ตัวงามตัวละ งาม เอาเบิ่งดีอยู่เด้อพี่น้อง อยู่ตัวเดียวเนาะ แม่นจ้ะ อุ้ย ใส่ หน้าตันดีอยู่ เอา ไข่อยู่ ไข่อยู่ ไข่จนสิเป็นเป่งพุ้นละนั่น อู้ ดกอยู่ตัวละยายเกด โอ้โห ไข่ได้เนาะ เออ มันเป็นมาแต่ไสวะ แถวตัวยืนแล้วมันมีห้างหน่อยมันตินั่น เอา ดกอยู่ ดกอยู่ แต่มันขึ้นสูงแฮงพี่น้อง เป่งกะหลายยายเกด เป่งที่ละ เป่ง อู้ ดกแฮงน้อยยายเกด โอ้ ข้างเดียว ข้างเดียวจังได้ไปดกเถอะพี่น้องพุ้น อุ้ย ไข่หน่อยเขาแย่ใส่ว่างั้น ไอ้ถ้วยบักใหญ่เลยพี่น้องพุ้น เป่งเนี่ย ทั้งเป่งทั้งไข่ อากาศมันเอามันซื่นเนาะ เออ มดแดงก็หายกัดขนาดพี่น้อง น้อยยายเกดก็หายขึ้นสิ หายมดแดงขึ้นเมื่อเลยได้ปะนี้ ขนาดขึ้นนี่มันเมื่อเราได้เนาะ เมื่อเด้ มันเอาขนาดพี่น้องตอนนี้ เอาหังบ่ตก เอาหักบ่ตก แต่ว่าแถวนี้นี่มีร่องรอยฝนตกเนาะ แม่น แต่เป็นฝนบ่หนักดอกพี่น้อง ย่อยเม็ดลงเม็ดซื่อๆ นี่ล่ะ เห็นใบตองซุ่มๆ อยู่ หอยเดือก็บ่หมานดอกมื้อนี้ มันหาหลายอย่างบ่จักเนาะ เออ สิหมานไข่มดแดงล่ะพี่น้อง หอยเดือต้องไปหม่องเฮาหมานคักๆ พุ้น หม่องเคยหมานทุกเทื่อ ไปมื้อนั้นก็ยังหมานอยู่เด้เนาะ แม่นจ้ะ ถ้ามาทางนี้บ่ค่อยหมานหอยเดือ เอา สิหมานไข่มดแดงนี่ล่ะ อย่างสวยเลยพี่น้องพุ้น อุ้ย ไข่เป็นนางเนาะ ไข่เป็นนางจนสิเป็นเป่งพี่น้อง ไป หมานส่ำใดกะว่าบ่เป็นละพี่น้อง หาอยู่หากิน หมานบ่หลายก็พอได้กินก็เอามื้อนี้ มันฮ้อนหลาย พี่น้องก็บอกให้พักให้ผ่อนอยู่ คนเคยไปพี่น้องก็ไปคือเก่าล่ะ ส่วนสิได้น้อยหรือได้หลายตัวนั้นก็แล้วแต่ดวงล่ะพี่น้อง แล้วแต่ฟุกแต่หมาน คือบ่ใช่เก็บ มันแกมเนาะ คือ อุ้ย เครื่องเป่ง เครื่องเป่ง เครื่องไข่ใหม่พี่น้อง เครื่องเป่ง เครื่องไข่ แกมเนาะ แกม แกม เพิ่นสิเฮ็ดใหม่ที่มันเป็นเป่งหลายแฮง เป่งหลาย เป่งเป็นเขียว พูด อุ้ย เขียวลุ่มๆ เลย ออก ออก มันสิกัด อุ้ย ห่างใหญ่เนาะ จะเก็บไข่บ่ล่ะ ไข่บ่ เบิ่ง เบิ่ง นะ ไข่บ่ บ่ทันเห็น เอาไข่อยู่ ไข่อยู่ ไข่ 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 เสียอย่างเดียวไปแย่ทางปลาย มันสิดีด เดี๋ยว เดี๋ยว เออ มันต้องแย่ทางลุ่ม นั่นๆๆ ยังว่ามันสิดีด ยังว่า เอ้า เออ มันต้องเสียบลุ่ม โอ้ย หญ้าเพิ่น มันเฮ็ดฮังนี่ยอดใหม่ มันสิแย่ยาก เป็นเป่งแม่นบ่ มันเป็นเป่งดีล่ะ เป็นเป่งนี่ มันเป็นเป่ง แต่ว่ามันบ่โดน มันเป็นเป่งบินหนีนำ เอ้ย เป็นหยังจังเป็นบ่ ไข่บ่ เฮาบ่ฮู้ เฮาแนมบ่เห็นเลย แนมบ่เห็นคือกัน มันละ คันไข่ดกก็สิดกห้างเทิงหลายยายเกด นี่ละห้างนี่คิดว่าดก โอ้ย คนแย่บ่ ห้าง นี่อยู่บ่ เนาะ สิมาหมานไข่มดแดงนี่ล่ะ ไข่น้อยยายเกด ไข่จ้า คิดว่า อุ้ย ไข่แล้วทำไมเหลืองเลย ไข่จนเหลือง เออ โอ้ ตกปุกๆ เลย เอา มันคือประตูสีสวิงเฮา เดี๋ยวเด้อ เอาไหม จะเป็นตาดกอยู่ เอา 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 หวาน อุ้ย ย่ามมาถึงสวิงอัน ผู้หลายคักเนาะ ผู้ เอ้ย อุ้ย อุ้ย จังสี่ละเด้อพี่น้องเอ้ย โอ้ย โตถือ ถือ ถือ อุ้ย เดี๋ยว ถืออยู่ ถืออยู่ มันสิเป็นเป่งแหม เอา โอ้ย ได้หลายเติบ เบิดบ่ เอา เบิด หลายหั่งอยู่พี่น้องในต้นกอ มักจะอัน หน้าบนหัวนี่ล่ะ หั่งหลายอยู่พี่น้อง หมานสิหมานต้นนี่ล่ะ ได้บ่หลาย ได้พอได้กินเก่าเด้อพี่น้อง เออ ยังล่ะ มันใหม่ๆ หั่งใหญ่แฮงเนาะ คักขนาดบ่ เออ คักแฮงมันน่ะสู โอ้ย เอา เอา ใหญ่ๆ เนาะ ได้ส่ำใดก็เอาส่ำนั้นละ โอ้ย กูใส่เจ้าของ เอา ถ้ารุ่นบัดเอาลงเด้อพี่น้อง ลงมาก่อนพี่น้อง อย่ามันเหี่ยถิ่ม เสียดาย เบิ่งแน่พุ้น ไข่งามแฮง หั่งบางหันแย่บ่ทันเบิดเด้อพี่น้อง ยังกำลังแตกหน่อยหนึ่ง มันเข้ายากแน่ แต่เทิงต้นตอนนี้หั่งเต็มอยู่พี่น้องพุ้น คาดว่าสิไข่เบิดละพุ้น ไข่เบิด พุ้น แต่มันเอาได้บ่ เออ มันสิเอาได้บ่ ถ้าขึ้นไปแย่ได้นี่พอเลยพี่น้อง ในนี่ ไข่งามคักเนาะ งาม งาม เป็นนางพี่น้องพุ้น โอ้ย อุ้ย ถ้าเอาได้เบิดหล่นพระธาตุแล้วเจ๊เกศ พูดแล้ว อ๋อ สิลองเสี่ยงเบิ่งล่ะพี่น้อง เพื่อขึ้นได้ ขึ้นได้แต่มดแดง ติด แต่มดแดงหายแฮงมื้อนี้ ถ้ามันเอาได้เบิดเนาะ เอ้ย งามแฮงพี่น้องเอ้ย ไข่อย่างสวยเลยพี่น้องพุ้น เอาหั่งต่ำก่อน หั่งสูงไว้หั่นล่ะ ไว้ ไว้เป็นพัน ไว้เป็นพัน เบิด ขึ้นไปแล้วพี่น้อง มดมันแตกมา บ่กล้าสู้ เดี๋ยว ๆ ต้องหาลายเหลี่ยม เออ เขาดีๆ สิไข่คือกันล่ะตัวนี้ ไข่ หอยก้อนให้แม่กับไข่ด้วย เออ ตรงบ่ โอ้ ตรงบ่ ตรง คูณ คูณ ไหลรัวๆ เนาะ อุ้ย คูณ เอ้า หามดแดงแต่เช้ามาปานนี้สิหมานแล้วล่ะพี่น้อง คันไปหาหอยเดือ โซนนี้บ่ค่อยมีหอย บ่คือโซนเฮาไปมื้อนั้น แม่น อ๋อ บ่ได้อย่างหนึ่งก็เอาอย่างหนึ่ง ได้บ่หลายก็ได้พอได้กินก็เอาพี่น้อง โอ้ย เบิดบ่ยายเกศ ไปเบิ่งเบิ่งเจ้าว่า โอ้ย ไข่ยางงามอยู่ตัวละ งาม ต้นแถวนี้มันเป็นต้นที่มันเคยไข่พี่น้อง แนมกลับมาจังเห็นเนาะ แม่น เอ้า มา เอากับ ไข่ดอก ตรงสวิงปู๊ ตัวนี้ พี่น้องเอ้ย ตรงสวิงเลย เอ้า บ่ได้เหี่ยถิ่มพี่น้อง ตัวนี้เบิ่งแน่ แม่นบ่ เหี่ยบ่ บ่ บ่ เอาเลยเนาะ อุ้ย อุ้ย ผู้เอออยู่ ปาด ปาด ถืกสวิงอยู่ ปาด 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 อุ้ย ดกแฮงพี่น้อง เบิ่งแน่ เนี่ย อุ้ย ปวด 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 ป้า คันเอาได้เบิดเนาะ ทั้งต้นนี่หั่งหลายขนาด แต่มันสูงพี่น้อง มันต้องขึ้นแง่ มันก็ขึ้นได้อยู่ต้นไม้ แต่ว่ามดแดงมันหลาย มดแดงสิมันสิ มันสิก่อยคน ก่อยแต่มันก่อยขึ้น เบิดบ่ เบิด เอาลองหั่งนี่เบิ่งห่างบ่ บ่ห่าง บ่ห่างเนาะ โอ้ ห่าง โอ้ เห็นไหม พุ้นแล้วมันคักแฮงพุ้น เออ พุ้น หั่งหลายแฮงอยู่เทิงพุ้น ถ้ามันเอาได้พุ้น นี่แต่หั่งมดแดงดอก โอ้ย พี่น้อง ปานนี้หั่งบ่ใหญ่เด้ แม่น ฮังใหญ่อยู่เทิง ถ้าขึ้นเอาได้เนาะยายเกด แม่นจ้ะ เต็มพระธาตุเลยล่ะพี่น้อง เบิ่งแหน่ไข่งาม อ๋อ แฮง ตัวนี้ก็โอเคแล้วล่ะ ไข่จนเป็นนาง โอ้ แต่สะออนแฮง สะออนเถิงเลยเด้อ มดหลายแฮง ถ้ามันไข่ตรงคือแม่มดแดงคือบ่หลาย มันสิมีแต่เป่งกับอันนี้มัน เฮ้ย เฮ้ย ไข่พี่น้องเอ้ย สะออนแฮง โอ้ย เครื่องปรุงลง สอดตักเด้เนาะ แม่น เอฟซีท่านหนึ่งเพิ่นบ่ใส่เครื่องปรุง เพิ่นสดกินเลย บ่ คือพ่อลาว ลาวเฮ็ดใส่ปลาแดก ลาวบ่ใส่พริกนะ ชูรส น้ำปลา ปลาแดก สดคือกันลาว แต่ว่าไข่มดแดงใส่น้ำปลาหลายเข้มเด้อ เข้ม เอ้ย อุ้ย อย่างสวย เอ้ย สะออน อยากได้เบิดทุกฮังเลย ถ้าแม่นเอาได้เบิดทุกฮังพอเลย อ่ะ พี่น้อง เดินทางต่อบ่ไหวดอก ฮ้อนแฮง ก็ได้หมานพอได้กินอยู่นะยายเกด นี่สองสามฮังวางหันพี่น้อง กินไปมันแล้ว เอ้า หยิบกินไปนำ หยิบกินไปนำ อากาศมันอบอ้าวอีหลีพี่น้องตอนนี้ เอา ก็ถือว่าได้ว่าหมานอยู่ พอได้กินอยู่ เป็นโล หลังจากนี้ก็สิเป็นกลับบ้านเด้อพี่น้องบ้าน เฮ้ย เป็นโลอยู่ดอก มันเสียเวลาตามหาหอยเดือพี่น้องที่แรก พอหอยเดือบ่มีก็พากันหาไข่มดแดงต่อ เอ้า ซ่ำนี่ก็ถือว่าหมานอยู่ หลังจากนี้ก็สิแม่นกลับบ้านละพี่น้อง รอลุ้นนำกันคลิปใหม่มื้อใหม่ ถ้าชื่นชอบวิดีโอจังใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องป่า ส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม เทศถาดให้พี่น้องเบิ่งอยู่ บรรยากาศ แม่น เอา ยอดได้ยอดหมานทั้งเบิด ส่วนหอยเดือหมานไปสองหน่วยเองเด้อพี่น้อง แม่นจ้ะ เดี๋ยวเด้อแป๊บนึง คนแป้งก่อน หมานแน่แต่ไข่มดแดงนี่ล่ะมื้อนี้ เอ้ย ปูน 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 เอ้า บ่น้อยเด้อพี่น้อง ถือว่าหมานอยู่ปูน อ้าว พอได้กินอยู่ดอกพี่น้อง สุดยอด สำหรับคลิปนี้ก็สิลาพี่ลาน้องส่ำนี้ล่ะพี่น้อง บาดนี้ รอลุ้นนำกันคลิปใหม่มื้อใหม่ ว่าสิหาอยู่หากินแนวใด มื้อนี้เดินทาง จุดมุ่งหมายสองสามอย่างพี่น้อง ตามกุดเบ้านำ หอยเดือนำ สรุปมาหมานไข่มดแดง เอ้า กลับบ้านเฮายายเกด กลับแล้ว อยู่บ่ได้ มดกะกัด แมงขี้หน้ากะตอม สวัสดีค่ะ มันเบิดทุกอย่างโฮมกันหมด ฮ้อนกะฮ้อนเนาะ แม่น เอ้า ยอดได้ยอดหมานก็ถือว่าสุดยอดอยู่ดอกพี่น้อง พอได้อยู่ได้กินอยู่ คอยรอลุ้นนำกันคลิปใหม่มื้อใหม่พุ้นละพี่น้อง มื้ออื่นพุ้นละ ว่าสิหาอยู่หากินแนวใดพี่น้อง สำหรับคลิปนี้ขอบคุณทุกไลค์ทุกแชร์พี่น้อง สวัสดีครับ